nhà rồng tan thảo đấy trong này trong gì trong bò trong yờ trong cứ tin có mùa phong như chúa lần chúa tù ủa nên nè nu ba xia tòn trong lúc sợ ti yo lầm lòng ra đầu cụ tê đa nâng cụ thả xử lý đa nâng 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 xa xì hùa cứ hùa thả cho bê mông tê kênh cử thả cho bê mông tê kê lê kê chè lò mù xì chùa chùa đô tê đa nâng mà ra cụ yo thả tòn đê nò cụ cụ chỉ bao thế này buồn nhẹ lo chỉ nhẹ ra nó cụ yết thả cho y tu lúng bề hụ và luồn phò khun bà đi su thô yết y tu nâng thai u yết y tu hậu xạ lầu hằng nhục hóa tàu ta sẽ nâng đồ thổ xuống áp hạ cụ chi nó xứ nè yếu lý cha cụ họ mua lử tu lý căn cử tê đa nâng cho lo thả đồ họ cụ tư thả bề mong tê căn cử tê đa nâng tê cái lý kê chạy đó hằng lò mù lợ chỉ do cụ ý lăng xứ giờ trong lần đầu tụ bờ lần thả giờ lên là cụ họ muốn thía lử tu lý cho là thả rồi bếp nông có mua khọt sở thía thế này cho chi nhẹ lý cụ thả no là nếu họ muốn thía lử giả thả nên lòng lỡ nên thế là do cỡ tàu nên thế là do mua kế ca xe rồi nên cho kém lòng họ biết cho ô nhiệt xua giả lý cụ thả lo cần nên lúc sở là mồm lòng đó cụ lòng ok y nhụp liền nó là giả toàn đề ra nó cụ yếu thả cho tụ hậu xã luôn phô khuôn bà đi su thô tu luồng pho khun no mà nuôi du nhớ đồ chúng ít chết cho bùa nàng gạo bê thầu lúc cầu lì mà tiếp lo nữa đau đỡ căng cử nhớ đồ thai tê là cút tăng trẻ thiên được cú mở đã nâng đầu hàng lì ta chỉ cho hải lụt thai xứ cú yếu mới cho là thả ua lụm mông đồ bêm lòng yếu chín giờ bộ lý cha là cú thả để lấy khoa cú tỏ tao nữa anh này cho bao lụt thai rồng nên muốn thía tu hô xả nó tê căng cử nên muốn nhận nên muốn sai nữa cho mua vị nữ thứ tọa vừa trẻ lỡ nên mà lì họ sai nên thì lì vừa tọa tao rồng cha nó cú họ mua cho là thả khó rồng là cú mất thả được bêm lông khó chi rồng là cú tư họ mất la lỡ ai cú thả được bê cho lùa nhớ đầu tết chậm lại cả nó có bê họ tọa tao mình chỉ xứ nên sáp bố có mang cha nó nên mà lì một chơ nữ tết căn cứ nên mà muốn nhận lấy sâu ở đằng ký tít si ai bê mà lì xí cho sao cam lông mù sẽ rồng lì cha tu hậu xa luồng phô khôn nò mà thổ nữ chẳng dâu mô lý cầu xong cầu ý xong đờ. Nữ cú mô ơ tu mùi dâu nữ thịa nữ hiệu tu lo nữ. Là cú nhò ủ liệu ổ tê nò rô bùa tỏ tên tu rò bộ tòm bát nò sư là cú giật sọ nhị. Chỉ mùi nhìa mù cần đâu cần đờ. Chỉ nữ nịa thế nữ gì mô nữ xa cho mù cờ trong thời ý lưu trẻ hậu xa nhò chỉ đê đờ lờ rò đờ. Tên nu chỉ nữ cú mù ba nữ nịa nữ gì lờ yu nhu yu tử rô tỏ tê lìa. Tên nu chỉ nữ cú lòng một cận đờ trong đời lúc trẻ hậu sản đờ là cú mua ý cho nên dọn nhẹ nhau yên chiên đờ chỉ là cú tua cận đờ ok lúc trẻ tổ cận đờ ta là chỉ nữ cú lòng một sai đờ rồi giảm mòn tu mình gì ta chỉ nhớ ý tu nên chỉ muốn chỉ sân rong nữ cỡ chỉ toàn đờ lì tối nhau tu tỏ cá nó chỉ nữ nia mua mò chỉ nữ nia từ tổ ta chỉ năng lợ giờ thầu lúc trẻ rong lên nó chỉ nữ gì chỉ là kia mua lo lắng chỉ nho sai lời tên nữ mua chỉ là khía mùi gió bao niệm mùi nhót đồ khó tư lần thiệt chỉ tàu lấy chỉ bao lợ giờ chỗ lợp bê nụ mùa giật giọt nhẹ lợp cú mùi thu phâu thế tù dê lò thế lì tàu tùa cho lợp mùn rò thu phâu thế tù dê lò lấy nhò lợ giờ thỏ mùn rò thu phâu thế dê lò lấy nhò giờ o thu mùa niệt nụ mùa ba thu phâu thế dê lò ua liệu ua tê giờ thỏng tờ mà nữ lũng bê hoa khùn nò giờ nữ niệt nụ mùa cận tờ rồi tàu lúc chế hô xạ tò nếu một cần tới là cỡ chỉ tôn tớ nếu họ là một ba nếu tụ phao thế gì lòng cỡ là nửa ba chỉ tôn kế nọ kế hậu muốn đòi là ô liu ô tê nhọ plei nhọ chỉ cha cú chỉ nên sợ chỗ mua rồi tự tê lợ cho nên một cần gô là cỡ chỉ tôn suốt chỉ rong li tỏ ca nọ nửa thứ mua cầu gì của chua nên gọi xong cho nên một cỡ suốt hùng gô ủy hạ chẳng gô bồ ràn là hạ chẳng lý kể đờ là suốt chỉ rong li nếu là mua liệu ở tê là chỉ mua đa mua ra với nhiều chỉ để chỗ mua vô đồng tệ là ua nào ua hậu là chỉ cho ua chẳng ua trâu tệ trâu tờ tên đó chỉ nếu tụ phao xa xa nếu tụ phao tê là tiền mới tu giờ các ua chỉ tao đã chỉ lên nó các buổi nhiệm mua hậu xả giờ tụ tu khôn đến nếu thiết lên xa xa nếu khẩn cầu nếu tụ phao đó là lù cho là xa tổ bên nu giờ nếu thiết lên khi nếu tụ phao hà tiền phao cua đã chỉ là ua chỉ tao đi cú cần đó là cỡ chỉ tơ, đó là hiểu số hùng câu là số chỉ rong, cú chỉ tơ vốn nào vào hậu thế ba chỉ tao nêu lấy ở tê li, chỉ cú chia chỉ xe mua hậu xả, giờ lên nó tụ phao là cú rong xe chỉ bỏ ca vừa xả đã chỉ,
จะตุพ่อเทเลจ่อหนึ่งมูวัวเขาชาถมมอนังเก่าอีชงเนอะหนึ่งเทเลเสียสีเชื่อมัวเขาชาตอลีจีโจลุหลินเนอะจะตุพ่อเทเยาเลยระกาตัวชายหนึ่งเทเลหายตัวหนึ่งหายแต่ไม่ตู้ก็ตัวย้อยอินตุนอสงในจ่าซื้อจะตุตู้คนเดอเทเลเตียกูเหนียตัวเขาชาลีเนาะย้อยคอยรองตัวกูตุพ่อเทตุเยาเดอเทเลสาจ่อหายแต่ยูเลนอนเจนิโยตัวมัวเขาชาเลยลีเทลินูนี่หล่อเดี๋ยวไม่ตู้ไอ้ก็ปวดสาตะก้าหล่อมันโดนไปย่อก็ปวดยอเป้เทียเจตุตู้คุณเดี๋ยวเทเลเตียกูเหนียย่อลินอไอ้ถั่วตื้อกูคงเรากูมาเราใช้ในในคงเราเนี่ยเขาตัวใช้กูซื้อเทศกูยอชิตะก้าหล่อย่อรู้นังกูกูเลยยาตาหล่อละเจจีทองเดี๋ยวหล่อตุตู้คุณนั่นหนึ่งเทเลเจจีเชียวว่าเขาชาจีนู่นเดี๋ยวชิตะก้าหมูวันหนึ่งธรรมดาละเนอะเจทองเดี๋ยวหนึ่งมันรออีตู้ซื้อเพื่อเขาชาเราลุ่มไปว่าหลวงพ่อแดงนอย่อตอนเดาชงต่อก้านอหนึ่งลมเกิดเตะเคยกงเตะกระจายหัวฉันเดาลมป้าตรงนี้ตูเข่งเจนึกเกิดจองเดาตูหลวงพ่อแดงเดาเจตูหลวงพ่อแดงเดาที่เลหายเราตูตู้คุณนอที่เลเตียชดช้าชดยาวกูเจอจะกูทุกเขารู้ก็ตาละแต่ฉันนอย่อรู้เดาเป้จะเตะจะได้รอนอจะชัวตีตู้หัวฉันเราย่อรู้ต่อละซื้อกูเจาะก็มือเกิดส่วนจริงเดาหนึ่งเอกอนึกว่าเคลียชัวยาวหนึ่งเจอปูตัวก็เทียเจ้าของเดาตู้หลวงพ่อแดงนั่นที่เลยตัวจ่อตู้ตู้ขุนนอหมูเกิดส่วนสีโดนแต่อีตู้เข้าฉันเราย่อโดนแต่ละลู่จอนเดาเทียที่เลยหมูเกิดเคยกงจู่จีอีปวดใจหยาเจอหรือตู้เข้าฉันเราเดาเจอเนื้อเคลียเต้เคยกงตีไทยได้เต้เคยกงส่วนโยส่วนหลุนรอดได้เต้เคยกงของหม้อของเก่งเคยกงตีไทยหนึ่งตู้เข่งอีปวดใจหยาเจอหรือตู้เข้าฉันเราเดาเจอจะถอยหนึ่งมือเกิดจะเคยกงหนอตาโลหนึ่งเจอหังเลยหนึ่งเท่าละวัวตูหลวงพ่อคุณเลยเนอะหนึ่งที่เลยหายโตหนึ่งอ้อตูซื้อฟื้นหล่อเดอฮะเดียตาชินอจอรู้ใจรู้ยงวัวกูยอมหมูทู่ดุนเลยอ๋อมาหมูทู่ดุนเนาะมายอมหมูลีเป้จอนจังวัวหมูหนึ่งคอมมิชชั่นเนอะหนึ่งยอมหมูหนึ่งคอนเจอร์นี่หมูอีคอโตอีคออีลู่จอโตอีลู่จอหนึ่งยอมหมูเกิดเช่เกวอนนั่งตรงนี้จ่าหนึ่งยอมหมูป้าหนึ่งอีคอโตอีคอยมุนจีเกยัวเชียนชอบเปล่ายมุนจีตัวจานตัวใหญ่หนูยมูตีไทยจะน้องวันดูรูมูเกเพกเกยงเราหนูยปอวันดูรูมูก็จะขอเกินก่อนหนูยตะก้าเราย่อโตอีลู่วัดเราย่ออีลู่เทมเพลหนูมาเราวิถีเจอเชิงโตลู่วัดตือเราหนูมาเราย่อเนอะเจ้าตัวซื้อฟื้นหัวฉะเทเลหายโตตัวหลวงพ่อคุณนะเทเลหายเดียไม่ตู้ก็ตื่นเกิดเตี้ยชัวจัดชัวใหญ่อือโตเคโรก็เลยแต่ฉันน้องอยากรู้ใจรู้ยงว่าก็ยมูเลยเจ้าก็ชิมูนะทองเดาตูหลวงพ่อคุณนอนหนึ่งที่ริเต้าเกมาเลยจอเขาฉาหมูทุดุนเดามาเลยหมูกระเตาซื้อนะตื้ออยู่เลยชิโตเขาเลยย่อนะเดลิกูปอซื้อมาเลยยังชิโตเขาลีเจมูเนาะหนึ่งยังหมูโตชาเจียเต้ไทยเทมบลอนเดาชากบเต้เดาหนึ่งหมูจอเดาอีลู่จอมาลู่หางจงเดามาล้อหังเลยลู่จอนเดามาเลยหมูอ้วนเลี้ยวอ้วนเต้หมูอ้วนน้ำหมูอ้วนเขาฉาจงฉาจั่วจะเลยหมูจะจั่วโถชิโตจงตู้เดามาเลยจู่รอก็จอดเจก็ตาเลยเนอะจะตัวเขาฉาหมูจอนตัวเดิมเดาลู่จอนเดามาเขาฉาเนาะมาเลยชิเนี่ยมันย่อตรงเดียวเขาเชออ้วนชนชงหนึ่งจะจงหนึ่งผอมตรงดื้อแล้วหมูจอนเต้จะเต้จอดตื้อมาเลยเนี่ยมันย่อตัวปัวต่อเต้นตัวจอดยอมัวเตะกัจเจกัจจัวมาเลยเนี่ยมันย่อตัวปัวเปเตะกัจจัวย้อนเชียต่อเราหมูนั่งสมาธิเราหมูชื่อเราตุกเข่งย้อนเชียต่อเราหมูรีแลกซ์เราอยากหมูรีลีสเราเตะเกี่ยวเชียรู้นั่งตาหล่อเอกยาก็สานแต่เราตุกเข่งหมูก็เราทอดสัตว์ทอดชิลีเนอะเราเหนียวมันย้อนเตะเขาเจอเชียต่อซื้อถอนมุดซารุนเดือดรู้จอนเตอร์เจจ่อเป้สั่งเทลีฮะเตียก็ยอมหมูเลยข้อตื้อเจตูหลวงพ่อคุณนะเทลีเตียกูยอมหมูชอเราปัวไปลูกกัดจั่วไปเจจ่อหนึ่งย้อนเราหัวจ่อเขาเทลีหายโตตูหลวงพ่อคุณเดือดเทลีเตียหลวงพ่อก็ชิงช่างเป้ก็ซ้อมหมูเนอะปัวไปลู่หาจงไปมาเมื่อที่อยากได้จิตเจอหังจนชายหังลีชดชัวตัวเขาชาแล้วตัวหมูทุ่นโดนซ้อนเดินนอเป้เคโรเลยตาเลยชิมลงเลยหมูเลยเจเลยเจเลยหมูตัวเลยซื้อชิมไม่ตัวอยู่ตะก้าหล่อเลยมาเป้ชิสาก็หมูจะตัวหลวงพ่อคุณนะที่เลยตัวเลยฮะเตียชิวเลยจ่าเป้อีหลังเหนียวเมื่อเหนียวซ้อมมงกูอยากตัวหมูชอเป้ถ้ากิชนซ้อกูมาตะก้าหล่อญาชิโยจ่าเจ้าหนึ่งเดือดที่เลยฮะเตียก็ชิงชังก็หมูก็ละมาตะกี้จินใช้เป๊กเกอร์ต้มกือก็รู้เจี๋ยละหมูฟอลละซื้อเตียยอเลยนอเจ้าหนึ่งเดือดถ่าเลนเดือดละหมูเลยว่าเลยเจี๋ยละ
ยาตุหลวงพ่อคุณนะที่เราเกมเราโป้ไปรู้จงไม่รู้กาจัวหนึ่งมือชอเราไปเจมอนเดอร์สุเจโอจัวดาจัวดูมันทว่าวิววงโอบงกุลีแต่ตรงเตียหาเนี่ยมันตรงโกตาดอกวงกาต่ออีต่อรูตัวโลจีน้อแต่ช่วงหนึ่งมันกุลีช่วงเจี๋ยช่วงพอชิ้นต่อชิ้นตัวหอน้อหนึ่งมาคือจัวดาจีชัวชื่อมาคือหล่อๆว่าว่าหอตัวคือชัวกัวหล่อมั่วตัวคือโถโถตัวหล่อมั่วเจจอช่วงเดิมมาหลอนจอวิววงอีมองดออินจีเจนเดินหนึ่งยาตัวหลวงพ่อคุณนั่นหนึ่งที่เลือดชังหนึ่งจอเคกงหมุนดอจอด้านเดือดถ่านยอดชันตัวด้านเดินนั่นน่ะยาหนึ่งที่เลือดชังหนึ่งจอเคกงดออีตัวตัวเธอยอดโดนเดือดลู่หาสงวยตัวด้านเดือดถ่านเที่ยวเดียวอวจาเนี่ยจอนอนเนี่ยวันย้อนนอนเดย์ตั้งบริโนนเนี่ยชิมุขตื่นลีเนี่ยปวดเป้าหัดเดียตาชินอนเนี่ยตัวชิมุตัวเชียนย้อนเนี่ยตัวชิยอนนั่งเลยเอรุ่นเดียเต้นอ่ะยอนนงนั่งกาเหรอซื้อเอเนี่ยชิซ้อนย้อนอุลีนอโดนนงนั่งเนี่ยทั่วเพจโดนนงนั่งยอลีนอตุด้านเดอหนึ่งที่เลือกเคลียร์ตัวโฮชานเดอหัดเดียเป้ถั่วอ้วนหนึ่งย้อนมาถ้าเชิญนอยอเป้อีรู้ว่าลงล่อหังลีกูยอตัวตัวเธอชื่อท่านถั่วเป้จอนนั่งนอตาชิญญอต่อก้านอจิลิมัวอีจอก้ามอหลอกโอดเปจหนึ่งหนอตัวตายโดนเปขอเชิญนอเทียเปมัวเตกูจังกูเตรงหังเตาหังโดนเปขอเชิญนอมาเปชิสาก่อนนงนั่งอีหลังตือตัวมัวเปเตกูจังกูเตนอหมูลีโยเลนอเปเทลิจอขอเชิญนอชิปูก่ออีตัวหนึ่งตือตัวจอนเดนอก็ยังอีตัวมัวปังสือเกอร์ตัวชัวตัวเฮาชาตัวจอนเดนอเปยังมัวถั่วเฉมัวจอตัวตาเป็นยังชิปุ้ยทุดีลีตาชิก็มัวมงเกอร์ว่าเป้ชูเลยจ่าตัวก็ที่ก็ย่อตกขอเชิญนอก็ส่วนยอดสรุตรงดอกเป้ยลีนอตัวเฮาชาหลวงพ่อคุณเดอที่เลือหายโตเจาะด้าติดจึงเดอฮะเดียนี่จิตซ้อนย่อขอเชิญนอนสีเหล่านี่ตื้อย่อหล่อตองเตาเตี่ยนี่ชิยานั่งนี่ชีสโตนี่เตคงเตกู้จังกู้เต้นเดอเหล่าเอเจียโดนงนั่งจึงย่อนงนั่งยอดชีมุลยาตอนเต้เตขอเชิญนอหล่อชิปุ้ยในย่อเหล่ากูยมเนี่ยซามุดขอเชิญว่าฉีนย้อนในยอตอหมู่ในยอหมู่ทักเทียในยอตะก้าเหล่าอ้วนหนึ่งในจิตซ้อนย้อนลีนอเหล่าเนอเจียยลีนอตุด้านเหล่าที่ไรเตียยออุลินเดอเปยูลิจ่าที่ไรยอตอหมู่ทักเทียตุเฮาชาที่ไรเตียนเนวเกจโซเกจสนเต้าหังเหล่ามากูยมเนี่ยซามัวเชี่ยวัวชูเหล่าหมู่เทนุเทนีทั้งช่อตามาเนี่ยมาลีหมู่ทักเทียตะก้าเหล่าอ้วนหนึ่งที่ไรเต้ายลีนอตุด้าติจือเดอที่ไรเตียเป็ดโซเชียลอุลิก็หายทองเดอจะตัวเขาชาเดอที่เรียกว่าเขากงชังที่เรียกมัวจอดานยูโดนเดอรู้หายงเดอซาหมูเธอเทียวว่าเชื่อว่าชูตัวที่หนึ่งสีทั้งช่อตัวที่หนึ่งสีจะต่อการเดอมาจอดานเดอมาที่เรียกมาต่อการเธอเทียวหล่อหมูอวนหนึ่งปังช่างเต่าหน่อยอีจ่อเกจเจจังหล่อเดอเขาชาเลออุลิโนจะทองเดอหล่อหมูตัวเขาชาเนื้อที่เรียงรีหล่อมุดรสชาหนองไข่เนื้อที่เรียมาแจ้งก้อนเดอร์ลาหล่อมุดรสปัวตีเตจิมบลอถั่วลูเชอร์เนื้อมุดรสชาเตจิมบลอมาถั่วเดอร์ยังจังชิโตโมเกวามังคอตือลียอดโดนนักควานเวียนจันถั่วลูเชอร์ช่วงนี้จะปวดเปล่าโจจีเดอร์มาช่วยยอดรุ่นดงเวียนจันที่เรียมัวเกวามังเมนจีซื้อเจตัวหลวงพ่อคุณนั่นที่เรียมุดยอดรอเขาจะเจ้าเขาชาดอจะเขาชาบลอตั้งรัดตั้งขวาไปหยุดนู่เจทั่วเรียนเดอร์เนื้อฮอตลาหล่อมุดรสชาต้องกู้ตือเราหมดทุดุนเดอต่อเป็นนูเนื้อที่เรามาล้านเดอเราหมดรสชาหลวงพระบาลเราหมดทุดุนเดอหลวงพระบาลเดอต่อเป็นนูเทียเจ็ดท่อเลนเดอหมู่หนึ่งมาล้านเดอเราหมดรสต่อพลสวรรค์ถั่วหนึ่งมุดสรต่อพลสวรรค์เตี้ยเทเจต่อเจียโยชนตู้เตี้ยเตียนดาเดอเจดาลิดาหอย้อนเชียต่อถั่วเดอยังชิมวยอิลูจออิลูเฉยย้อนเจนเดอลีเจ็ดท่อหนึ่งมุดซ้อนเดอเตี้ยเทเจเดอเนื้อใช้วัวจ่าแต่ฉันจะอยู่หมดสักเกินเก่าเลยถ้าเท่าเราเนี่ยตัวหมดซ้อซื้อจนดูละชิมวยขอเชิญตื่นอุ่นยาจงหมดย่อยาเรนอนหนึ่งทะเลตั้งหนึ่งรุ่นเจี๋ยย่อโดนเดือดเตี้ยเทย์เจนเดอร์มอนเดอร์หนึ่งยาย้อนเดอร์อีหมอตะกี้จนหนึ่งมาเลยเขาเต้าเก๋หมดเต้าหลือคอเจี๋ยมอนเดอร์หนึ่งยาย้อนอีตั้งมอนเดอร์ว่าจะจะไม่โตหัวละมันจงเกียขอเชิญหนึ่งย้อนเดอร์อีหยบเปลี่ยร้อซื้อว่าจะนอนชั่วกัวชั่วกือทนได้มานอนรอได้ได้สู้จ่านอนรอเจรูเจรูเจรูบ่งก็เลยชวนหนึ่งชิ้นเดาชิ้นตัวอีชิ้นจ่านเดาหลอมูแต่รู้ชวนรอเจอเลยจ่าหลอมูยิ่งชิ้นตัวนอนดูเลยนะ
同的嘛，你用脑袋算动作，算大，算人心都是多少过少过，蛮着了么？一如如一天长的样头是，但是你用这半个人都啃烂菜在算道里头靠，对呀，我总菜唱的人都低头了了，这你们弄弄弄一月体弱，这种我的叫算的增加木了。你过啥到了还得叫说呢？满些头乌蝇么也还能咬着靠墙头。我老多么给心都是多了多大人的话强的人的，这里么叫说呢？这里这里长的在可攻，那我呢在可攻在做进的，找叫修能，我头乌了都多好强的木头铁个大，搞起草鸟都在强的，哎么能到家呢？有多么鸟在的搞叫能草木给长给柴，搞草木叫大叫修呢？嘿叫能积木了。จึงในทะเลป้าจอชื่อจันรูปลีนอหมู่เธอเทียตาตากีจึงในทะเลโตเกหมู่โตเตลุรออีคอโตอีคอจึงในหมู่จอโตอีลุรอเดหังลีขอเชิญเดอเราอย่าลุรอเดอมันใช้ยิ่งชิมัวเข้าสามหมู่จอลีเราอย่าเนียนเนียนใช้ปล่อยชีชงมาเลี้ยมอีทุกเข้าสามหมู่ทอซื้อเจอเราเตจะเตรอนเดอเรากู้มัวหนึ่งเชิญก็เข้าสามหมู่จอเดอหมู่ฝงกงฝงมงเดอเราเตจะเตรอนเท่าเราโตหมู่ทอกงทอมงเดอจะเท่าตัวเขาชาหลวงพ่อคุณน้องหนุ่มจอนเดอรู้จอนเดอจะชิมว่าเชาดูหนุ่ยย่อจะหนุ่ยที่เราหายตัวเลอะเฮียกูยอมหมุนซอเดอปัวเป้ลูกจ้องเป้ใช่ผมว่าเขาเชอซอไอ้ตากิเซนจอกมาแต่ก็เหล่าโดนดัดในจอเนาะจะจอนหนึ่งเดอกุ้งจอตัวเขาชาเดอหมุนจอปัวเป้จ้องหมุนเทียตัวอีเขาเชอว่ากัดจั่วจึงเชอตัวเขาชาเดอย่อจะจอนหนึ่งเดอตัวเขาชาเดอย่อย่อเจ้าจะจอนหนึ่งเดอจอก้าเหล่าโดนปวนดาจอเนาะเลยจะตากีเชิญจอนู่ต่อการเดอตุหลวงพ่อคุณนั่นที่เลยเชิญนั่นจอยอดลำมุดถอหมอเดอปนดาลู่จอมปล้องดาเนาะจะถอหนึ่งกีเกียนเดอลำมุดอวดจ่าปอปอหัวตะเกลีจีปอเกมุขตือลีจบปอจีนดวนเดอหนึ่งสุนเทียนเดอซื้อหอต่อจะยิ่งโจหวนดีจะหนึ่งเพิ่งหล่อเพิ่งหล่อจะจะหล่อจอนตัวนั่นเดออ้อจะเกชิชัวใหญ่เกวอลินดีเตนอจะโอ้อวดจ่าโจหัวตั้มบอลีน้ำมันกูตัวซอตื้อตัวละเนี่ยจะตัดชิโนมูออซอเกล่ะเจเนเจอสารอ้อเจอตัวหมูซอชาสีเจเนเจอหมูเจอซอชาสีเนอหมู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 ว่าจะปอกเกยูปอกเกยูปอกเกยูละเจเนเจอหมูหมูโอ้ว่าจะเจออุลเน่หมูปอกเกยอีพาปอเจว่าอย่าเลยมัวจะปอเจกูกูจะลงมาตั้งตัวอีลุนจาเจเนใช้อ้อยว่าจะน้ำมันกูตัวดาจอตัวกูต้องจะปอกชาใจยังนอชาว่าจะถ้ากิเชิญจอนอกูหอหมูโตกูหอปอสั้นใจยังนอเน่เชียกูหยกเกลอฮ้อยินดีเจอหมูทอเปล่งเดอตอนเด้โอ้ว่าจะไม่รู้จอมาเต้ป้อนเนี่ยจินนั่งมาตัวเสวอีหลังนอรต่อเลยตื่นบ้าโตแล้วเต้ของนอของเขาเต้รถเต้หมอยมัวปูเราตัวเขาฉันเดอรถโถถ้ากิเชิญจอนเดอละยินดีหมูจอนเดอเจนึกกูหมูยอดเดอเจนึกกูหล่อเหินหนึ่งแล้วกูหล่อมัวโจมัวหมอนเจอเราหนึ่งรู้ตายเดอตาตาชิมาจอนึงอวนึงโตมูปอดตรงเดลู่จอนเธอมาย่อที่จอมรวมล้ออีหลังจีหลุดตัวอีหลังอีหลังจีเจียอีหลังลีย่อที่จอมรวมล้อซื้อตุตีดอกเขาตื้อเจตีคอนเธอตุเสือเลยจ่าเจเสือลินเธอบ่งกุลียงต่อเจตื้อจีจอกักเคอจีจอกันดีลีจิมวีตุนึงหายอีหล่อหลุดตัวหนึ่งลีนั่นเจนึกกูฟงก้มมองตัวเลยตาเจนึกจะจ่อกาหล่อจ่อรบัวเป็ดเชิญนอจีนึ่งมัวหนึ่งเต้ร้อเต้มองเดอเจ้าหล่อนอนเมนจิตาจีนึ่งเสริมมัวเจ้าร้อนหมอฉันวันหนึ่งนอนจิตาเดอเจ้าหมุดเจ้าหนึ่งเดอป้อเจ้าเจ้าหมุดขี้เจ้าหนึ่งเดอก็เต้ยโยก้าโยนโจโยนายโยนุ่งหล่อนโดนนอเทียจีนึ่งมุนสวดเต้โดนพงดาคือแดงดาหนึ่งเดอก้าหล่อจ้าอ้าวจ้าเต้ร้อนหมอชัวร์โจว่ากูนอนจิตากูหมุดขี้เจ้าหนึ่งเดอเต้โยก้าโยนโจโยนายโยนุ่งหรือหล่อนนอนเลยจ้าจะนอนจ้าฉันย้อนหรือกูดีเน่จีนึ่งสั่งสารินเดอเจนู้ต่อกาเจนึ่งเสือหล่อใช้ว่าจะจะร่มมองเดอปลอดตาจิมวิลุ่มหมอหล่อเราหนึ่งรู้ใจจิมวิลุ่มหมอหล่อคอตื่นลีเน่จิลิปลอดตาเลยหอดชัวจะนิ่มลงย้อนเดอหรือซื่อเจนึ่งสสาอ้าว่าจะเจอตามเบาลีโรนอน่ะเจนึ่งตาต่อยว่าเสือฉี่ย่อมูทอมหมอเราป่วนด่าจอดัวเจว่าจะป้านหนึ่งอวยย้อนโดนด่าจอด่าเราเจอตัวจอเราไปลูกกัดชัวเปย์จะเลยเท่าไรเดียวโอ้หลวงพ่อคุณว่าจะต่อยอดตะกี้น้องก็ชิดตัวมุนทอมมอนดับเป้รอลีไอเป้ตัวใช้เชก็ปุ่นน้องก้าญยงเยาวลีจ่าดูก็เลิกจะตัวหลวงพ่อเนื้อที่ระเดียกูจึงน้องก้าญยงมาไอทุกส่วนตะกี้กูตื้อตัวมุนทอมมอนดับเน่รอแน่
จะเลอะเดี๋ยวโอ้ไปยืนชิปอกก็ตัวทอมมอนอ่ะไปรอเลยหลายตัวอัตกีนอนอ่ะจะก็หายหรือก็ไอ้กูตัวมุดจอบปนอ่ะนี่รอกูตัวทอมมอนนอตาตัวย้อนตัวอัตกีนอไอ้เนี่ยหาแต่กูชิโตตัวทอมมอนดัดเนี่ยจะเลอะที่เลยนู่นตัวหลวงพ่อคุณแต่ที่เลยเดียวเลยก็หอมูตัวจอบเกตื้อหรือมาไปเอาชิปอกก็จะตัวหลวงพ่อแต่ที่เลยหาเตียกูมูจะกูมูตัวจอบเกชัดสีนอนมูตัวดันในรู้จอเน่ตื้อไม่รู้จอเนี่ยต่อเน่ตื้อในรู้ได้เจริญเทเลมาเดียวโอ้ยเรียนเดินมาก็มือหยกเกยจอก็มือหยกเกยดูด้ารู้จอเลยโลหลวงพ่อโลเจตุหลวงพ่อเนี่ยเสด็จสาอ้ากูมือตัวต่อแล้วรู้จอต่อแล้วกูตั้งเตี๋ยกูแล้วกูมือโจมมือหมอโดกูนอเตโจเตหมอกูกล้าเกิดเท่าน่ะเจริญเจอรู้จอเจอเทเลเจอสาเดียวโอ้ยเรียนมาก็มือตัวต่อด้ารู้จอเลยอ้อเจตุหลวงพ่อเนี่ยที่ไหนโดนเลยเดียวเป้ที่หนึ่งเราไปยังเจอตั้งหกชาหอดาเราได้ยังเจอตั้งเตี่ยหกชาเทียจูริจ่าเราเตะรถเตะมอเรายังกล้าอย่าไปโน่นหนึ่งจอเทียจูจ่าเจ้าทักกี่ชนจอนู่นเดอจะหนึ่งตัวปนดาจอนาตัวเราเรากูงาตัวรถตัวมอตัวตั้งเตี่ยตัวเราตัวหกชาเดินย่อยิ่งหุ่นชีเจ้าเราจะกล้ามือตัวปนดาเรารู้จอเลยเจ้าทักกี่ชนจอนู่นต่อกล้าเดอตัวหกชาเดอที่ลิชนจอจะกล้ามือตัวมอเราต่อรู้จอวันหนึ่งถ้าเท่าทักกี่มือต่อจะถอนหนึ่งมุดซ้อนตัวต่อหนึ่งใหญ่เกี่ยวจะเกี่ยวสีหมู่เกี่ยวไว้อุจจาแต่ว่าเจพันจะปอปวดตามุดซ้อนตัวต่ออุจจาชิมวยอีตุนังเลยเหรอหอดแต่ว่าเจกุกุเขียวหนึ่งใดหนึ่งบริจารอรู้แต่พันจะเจปอเจปวดตาจงตาลีจินมุใช่อียินเดอตันทอโอรู้จอนอนเชียงอย่ารู้จอกู้หังเหรอจะนั่งอวดโตตั้งเตี่ยกูมั่วร้องมั่วมอดกูถ้าเท่าถ้ากินเด้อใช่ยังยอดได้หรือเทียนได้จะตัวห้องฉันเด้อเทเลย้อนเด้อว่าเคยกงฉันก็เต้นจูบลีย้อนตรงเด้อเขาเชิญเด้อก็เลยจิตซ้อนย้อนตรงสีเลยอย่าเลยย้อนตรงสีจะนั่งอยู่ตัวมุดซ้อนเชิญเด้อเลยอยู่เหยียดจะนั่งเด้อมั่วเกจังเกินชายอย่าเลยน้องตัวห้องฉันเด้อเทเลว่าเคยกงฉันมั่วจันจูบลีเด้อซามุดเด้อเขาเชิญว่าเลยจีย้อนอยู่มูย้อนมุดเท่าเทียหลอมูย้อนมุดเท่าว่าเชื่อว่าซูหลอมูเจ็ดก็จะชอบมัวเตะชื่อเพจเต้นจูบปริญญาลงเด็กเขาเชิญเด้อแล้วเจ็ดหนึ่งอวกเขากงเลยนอตาหนึ่งชังเลยนอตาเจ็ดหนึ่งที่เลยจ้อก้าหล่อเจ็ดถอนเด้อหนึ่งที่เลยโตเกะมอโรซาคาเมนเต้เจ็ดถอนหนึ่งมูเนคอมิชชั่นลายอหนึ่งมูทุดุนทงจะหอบเตะจะคาเมนเจ็ดหนึ่งมาดิจ้อก้าหล่อมูโตซาไทเต้ที่เลยมาลองมูจีจ้าตัวลูวัดหัววัดบานไรย้อนโตซาไทเต้หนึ่งที่เราหมุนย่อตัวหอเราหมุนป้าอีจงแล้วไม่ไปสั่งอีจงเนี่ยสีย่ออีทั้งฉะเจนเดอร์จะให้ตัวล่อตัวย่อตัวเป้สั่งหมุนซ้อนตัวตัวหนอตัวจื้อแล้วตัวหมุนเป้หอตัวหมุนทอคงทอมงยันเราเดือดตัวหลวงพ่อคนนอส่วนเรื่องส่วนตัวกูต่อใจเจียนฉี่ป้าเราเลยตัวเข่งป้าเราเลยรู้นั่งเมื่อเกว่ามั่งเราเลยจงลังเดาตัวมันนั่งจงลังเดาตัวยันเรารู้แต่เฉยท้ายแล้วป้าจ้าตัวหลวงพ่อคนนอรงหังลียาเลยนอหนึ่งกุญย่อหลอมตอนโตชงต่อก้านอหนึ่งหลอมตาลุ่นหนึ่งต่อเสียเราถอยชงอ้อพากุชีนอหนึ่งมวนนุยงจวดเจ้าอ้อชงหนึ่งจากแกงกือนอกุยยี่จากแกงกือรงในหลังตือหอสาโป้ก็รงชานอหลอนี่มาเลยมุนหยังในเทแกงกือในโป้มั่งเทศกุตือหยาเปียชิตาไอ้กูว่าเทเจเสียหาเทลุเชียถอยเป้มลงตาเหรอขอรงเราเป้เขยเจ้ามุชีขอชีรงเราเป้มลงเราลุเชียหาซื้อเป็มลงตาเลยก็ทัวตุ่นชิเกนอคาญยองจงเป็มมาเลชินจีดัว